国际新闻来看，巴尔干半岛南部的国家科索沃发生警民冲突，有塞尔维亚的民众不满阿尔巴尼亚的当选首长，所以上街头抗议。双方发生冲突，嘛造成25个维和部队的成员受伤。抗议民众喊口号，甲武装部队屠杀对峙，尾就传出爆炸声音，现场的警方开始失去控制。 示威民众向北约维和部队攻击，但物件也有人摕茶果乱讲。科索沃北部的自卫前地，有一名塞尔维亚的民众负责一个市政大楼头前，想要走入去，因为今年4月的地方选举，塞尔维亚的负责参加，和阿尔巴尼亚的候选人，伫个4月以塞尔维亚的人口为主的自治市镇当选首长。 其中被米特罗维查镇，迄当阵投票率只敢若3.5%，不过离到夜只敢若这个所在无发生抗议冲突。Het facto që janë organizuar zgjedhjet, përfundimi është ditë. Përfundimi ka qenë ky, cili ka ndodhur. Po mendoj qytetarët ndesh në ky. Directly to remove those special units who create instead of municipality building, they create some military base. And the second thing, do not allow those fake mayors to enter in here because they won 50 votes. Even Albanians will not vote for it. 北约驻科索沃部队派兵组织人墙，挡伫个地方警察甲示威的民众之间。这场冲突造成差不多25位的北约维和部队的成员受伤，包括骨头断去甲小烫伤，其中有几多个人伤势正严重。北约发声明谴责暴力攻击行为，让人无法度接受。 科索沃自从2008年宣布对塞尔维亚独立以后，得到欧比等国家的承认。不过，塞尔维亚拒绝承认北部以塞赫为主的地区，也不承认独立宣言。塞尔维亚在之前就已经派部队在科索沃边境集结，施加压力，并且讲将战备提悬到上元的顶级。Pozivam Srbe na Kosovu i Metohiji, znam kako se osjećaju i koliko im je teško. Da ne ulaze u sukob sa NATO-om, ne zato što sam ja uplašen ili zato što je bilo ko od nas uplašen, nemamo niko od nas ništa lično da izgubi, već zato što je to ono što Kurti najviše želi. 塞国的总统讲，暴力冲突造成52位塞尔维亚的民众受伤，其中3个人伤势较严重。欧盟甲美国拢批评科索沃当局破坏北部的稳定局势，并且警告唔通采取任何可能的激化当地种族紧张关系行动。公司新闻郑伟林编辑。